Congratulations. Thank you. އަޅުގަނޑުގެ ނަމަކީ މާޔާ. މިވަގުތު އަޅުގަނޑު މިހިރީ ރައީސް އިބްރާހިމް ނާސިރުގެ ގެކޮޅު ވެލާނާގެ ކުރިމަތީގަ. މިއީ 1977 ވަނަ އަހަރު. އެމަނިކުފާނުގެ ވެރިކަމުގެ އެންމެ ފަހު ދުވަސްކޮޅު. 21 އަހަރު. ފުރަތަމަ ބޮޑުވަޒީރުގެ ގޮތުގަ، ދެން އޭގެ ފަހުން ރައީސަކަށް. އިބްރާހިމް ނާސިރު ވަނީ ރާއްޖެއަށް 21 އަހަރު ވަރަށް ގިނަ ޚިދްމަތްތަކެއް ކުރައްވާފަ. ނާސިރަކީ ތަގުރީރުތަކާ، އިންޓަވިއުތަކާ، އާއްމު ތަންތަނުން މާގިނައިން ފެންނަ ބޭފުޅެއް ނޫން. ކެމެރާގެ ކުރިމަތީގަ އުޅުއްވި ރައީސެއް ނޫން. އެކަމަކު މިއަދު އަޅުގަނޑަށް މިވަނީ އެ ފުރުސަތު ލިބިފަ. މި ވަންނަނީ ވެލާނާގެއަށް. ބޭނުމީ އަޅުގަނޑުގެ ހިތުގަ ހުރި ހުރިހާ ސުވާލެއް ސީދާ ރައީސާ ކޮށްލުން. Thank you. ރައީސް، ފެށުމުގެ ކުރީގަ އަޅުގަނޑު ބޭނުން ކޮންމެ ސުވާލެއް ކޮށްލުމުގެ ހުއްދަ ދެއްވިއްޔާ ވަރަށް ރަނގަޅު. ކޮންމެ؟ އެއީ ވަރަށް ފުޅާ މާނައެއް. އާދެ، އާދެ. އަޅުގަނޑު ހަމަ ވަރަށް ވިސްނާފަ ބޭނުންކުރި ލަފްޒެއް އެއީ. އަޅުގަނޑު މިއައީ 2026 ވަނަ އަހަރު މަނިކުފާނު އެޅުއްވި ބިންގާތަކެއްގެ މައްޗަށް ބިނާކުރި އިމާރާތްތަކެއް ވާރުތަވެފައިވާ ދިވެހިރާއްޖެއަކުން. 70ގެ އަހަރުތަކާ ޚިލާފަށް، އަޅުގަނޑުމެން ޒަމާނުގެ ގިނަ ނޫސްވެރިންނަކީ ހަމައެކަނި ރައީސް އޮފީހުން ނެރޭ ބަޔާނެއްގެ މައްޗަށް ޚަބަރު ފަތުރާ ބައެއް ނޫން. ސިޔާސީ ލީޑަރުންނާ ޗެލެންޖް ކުރާނެ. އުނދަގޫ ސުވާލުތައް ކުރިމަތި ކުރާނެ. އެގޮތް އެންމެ ރަނގަޅުތޯ؟ އާދެ، ކުރައްވާ. އަޅުގަނޑުގެ ކުރިން އެލިޒަބަތް ކޯލްޓަން މިތަނަށް އައި. އެއީ މަނިކުފާނު ރަސްމީކޮށް ބައްދަލު ކުރެއްވި ފުރަތަމަ ބޭރުގެ ނޫސްވެރިޔާ. އާދެ، ދުނިޔެއަށް އިއްވަން ޖެހޭ މުހިއްމު ވާހަކަ ހުރީމަ ބައްދަލުކޮށްލީ. އަޅުގަނޑު މިއައީ ތާރީޚަށްޓަކާ މަނިކުފާނުގެ ޖަވާބު ހޯދުން މުހިއްމު ސުވާލުތަކެއް ހުރީމަ. ތާރީޚަށްޓަކާ ތި ވަޑައިންނެވީ ތަންކޮޅެއް ފަހުން. ސުވާލު ކުރަނީ، ކުރިއަށް އޮތް ޒަމާނުގެ ކަންކަން ތަޖުރިބާ ކޮށްގެން އައިސްހުރި މީހެއްކަމަށް ވަންޏާ، ލަހުން ކުރާ ސުވާލުގެ ފައިދާ މާ ބޮޑުވެސް ވެދާނެ ނޫންތޯ؟ ރައްޔިތުންގެ މަޖިލީހުން ބޭނުންވީ މަނިކުފާނު ތިންވަނަ ދައުރެއްގަވެސް ރައީސްކަން ކުރައްވަން. އަލުން ހޮވީމަވެސް ރައީސް އެކަން ގަބޫލެއް ނުކުރެއްވި. ގިނަ މީހުން ވެރިކަމުން ފައިބަނީ މަޖުބޫރުން. އެކަމަކު މަނިކުފާނު ތި ވަކިވެވަޑައިގަންނަވަނީ އަމިއްލަ އިޚްތިޔާރުގަ. ވެރިކަމަކީ ތާ އަބަދު އޭގަ ހުންނަން ރަނގަޅު އެއްޗެއް ނޫން. ވަކި މީހަކާ ނުލާވެސް ގައުމު ކުރިއަށް ދާން ޖެހޭނެ. ބައެއް ލިޔުންތަކުން ފެންނަ ގޮތުގަ ދެ ދައުރަށްވުރެ ގިނައިން އެއްވެސް މީހަކަށް ވެރިކަން ނުކުރެވޭނެ ނިޒާމެއް ގެންނަން މަނިކުފާނު ބޭނުންފުޅުވި. އާދެ. ރައީސް، އެކަމަކު ދެން ފެށޭ ވެރިކަން 30 އަހަރަށް ދިގުދެމޭނެ. ގައުމަށް އެ ފިލާވަޅު ދަހެއް ނުވިއޭ. ގައުމުތަކަށް ކަންކަން ދަސްވާނީ ލަހުން. ވެރިންނަށް ދަސްވާނީ އަދި މާ ލަހުން. ބައެއް މީހުން ބުނެފާނެ، މަނިކުފާނު ރައީސްކަން ދޫކޮށްލައްވަނީ އިޤްތިޞާދު ބަލިކަށިވާތީއޭ. އައްޑުއަތޮޅު ގަމުން ލިބެމުންދިޔަ ފައިދާތައް ހުއްޓިއްޖެ. ކާބޯތަކެތީގެ އަގު އުފުލިއްޖެ. އެހެންވީމަ، ވަރަށް ސީދާކޮށް އަޅުގަނޑު އަހާލާނަން. މަނިކުފާނު ހަމަ އަމިއްލަ އިޚްތިޔާރުގަ ވެރިކަން ދޫކޮށްލައްވަނީތޯ ނޫނީ ރާއްޖޭން ފިއްލަވަނީތޯ؟ އަޅުގަނޑަކީ ގޮނޑި ހޫނުކުރަން އިނދެފަ އެއްވެސް ކަމެއް ނުކޮށް ފިލައިގެން ދާ މީހެއް ނޫން. 21 އަހަރު މި ގައުމަށް ޚިދްމަތް ކުރެވިއްޖެ. މިނިވަންކަން ހޯދިއްޖެ. ރަސްކަމަކުން ޖުމްހޫރިއްޔަތަކަށް ބަދަލު ކުރެވިއްޖެ. އެއާޕޯޓް ހެދިއްޖެ. މަދަރުސާތައް، ސިއްހީ މަރުކަޒުތައް، ޝިޕިން، މަސްވެރިކަން، ޓޫރިޒަމް. މީގެ ކުރިން ހުވަފެނުން ވެސް ނުދެކޭހާ ގިނަ ކަންކަން ކުރެވިއްޖެ. ތި ހުރިހާ ބިލްތަކަށް ފައިސާ ދައްކަން ޖެހޭ ވަގުތު ޖެހޭތީތޯ؟ ކާކުތޯ ފައިސާ ދައްކާނީ؟ ފައިސާ ދައްކާނީ އަބަދުވެސް ރައްޔިތުން. އެކަމަކު މާބޮޑު ބިލްތަކެއް ނުހުންނާނެ. އަޅުގަނޑު ހަނދާންވާ ގޮތުން 8 މިލިއަން. އާދެ، މަނިކުފާނު ވެރިކަން ދޫކުރައްވަނީ ބޭރުގެ ދަރަންޏެއް ނެތިއޭ ބުންޏަސް ރަނގަޅުވާނެ. އާދެ، ބޭރުގެ ބޮޑެތި ދަރަންޏަކީ އަޅުވެތިކަމެއް. އަޅުގަނޑުމެން ކަހަލަ ކުޑަކުޑަ ގައުމަކުން ތަނެއް ދޮރެއް ނުބަލާ ދަރަނި ނަގައިފިއްޔާ، މާދަމާގެ މުހިއްމު ނިންމުންތައް ނިންމާނީ ދިވެހިންނެއް ނޫން. މިނިވަންކަން ހޯދުމުގެ ބޭނުން ކެނޑުނީ ނޫންތޯ؟ ރައީސް ބޭނުންފުޅުވަނީ ރާއްޖެއަކީ ދުނިޔޭގެ ބައެއްގެ ގޮތުގަ އޮންނަން ދެއްތޯ؟ އެކަމަކު އެހެން ބައެއްގެ ދަށު ނުވެ. ބޭނުމީ ގުޅުންތައް ގާއިމްކުރަން، އެކަމަކު އެމީހުން އެއީ ސާހިބުންނަކަށް ދާކަށް ނޫން. ރައީސް ތި ވިދާޅުވަނީ ބިންގާތަކެއް އެޅިއްޖެ ކަމަށް. ހުޅުލޭ އެއާޕޯޓް، އެއާ މޯލްޑިވްސް، ޓޫރިޒަމް، މޯލްޑިވްސް ޝިޕިން ލިމިޓެޑް، މަސްދޯނީގެ އިންޖީނު އެޅުން، ފެލިވަރު ކާރުޚާނާ، ޓީވީ މޯލްޑިވްސް، ރޭޑިއޯ، އިނގިރޭސި ތައުލީމް، އަތޮޅު ތައުލީމީ މަރުކަޒު، ސިއްހީ މަރުކަޒުތައް، މުވާސަލާތީ ހިދުމަތް، އެމްޖީބީއެސް، އެއީ ދެން ފަހުން އެސްޓީއޯ. އަޅުގަނޑުވެސް އެއްބަސް. މީ ދެން ހަމައެކަނި ވެރިކަން ކޮށްލުމެއް ނޫން، މީ ގައުމެއް އަލުން ބައްޓަންކޮށް ބިނާކުރުން. ބޯދާ ރާއްޖެއަކަށް މާބޮޑު މުސްތަޤްބަލެއް ނެތް. އަޅުގަނޑުމެން އަތުގަ އޮތީ ރީތި ރަށްތަކާ މަހާ. ދެން މީހުން. ރާއްޖޭގެ ރަށްރަށް ވަކިވަކި ޖަޒީރާތަކެއް ގޮތުގަ އޮތުން މިއީ އެންމެ ބޮޑު އެއް ގޮންޖެހުން. އަޅުގަނޑު ކޮންމެ ނިންމުމެއް ވެސް ނިންމީ އެ ދުރުމިން ކައިރި ކުރަން ވިސްނައިގެން. ތި ވިދާޅުވީ އަސްލު ވަރަށް ބޮޑު ވާހަކައެއް. އެކަމަކު، އަޅުގަނޑުމެންގެ ޒަމާނުގައި ހުރިހާ ކަންކަން ވަނީ ވަރަށް އާދައިގެ ކަންތައްތަކަށް ބަދަލުވެފަ. މިސާލަކަށް، އެއާޕޯޓާ، ރިސޯޓްތަކާ، މަދަރުސާތަކަކީ ވަރަށް އާންމު ތަންތަން. އެކަން އެ ފެށި މީހަކީ ކޮބާކަމެއް ވެސް މިހާރު މީހުންނަކަށް ނޭނގެ. ހަނދާނެއް ނުހުރޭ. ތިހެން ކަމަށް ވަންޏާ ތި ޒަމާނުގެ މީހުން ތި ތިބީ ފުދިފަ ނޫންތޯ؟ ތި ވިދާޅުވީ ފަހުގެ ޖީލްތަކާ މެދު ތަންކޮޅެއް ހަރުކަށި އެއްޗެއް ނޫންތޯ؟ ނޫން ނޫން. ހަރުކަށި ވާހަކައެއް ނޫން. ބިންގަލެއްގެ މައްޗަށް އިމާރާތްކޮށް ނިންމާލީމަ، ދެން އެ ބިންގާ ފެންނާކަށް ނުހުންނާނެ. މާނަޔަކީ ބިންގާ އެޅި މީހާގެ މަތިން ހަނދާނެއް ނުހުންނާނެ. އެއީ މައްސަލައެއް ނޫން. ގައުމު ބިނާކުރަނީ ވަކި މީހެއްގެ މަތިން އަބަދު ހަނދާން ބަހައްޓުވާކަށް ނޫން. އެއީ ރައްޔިތުންނަށް މިނިވަންކަމާ ހިތްހަމަޖެހުމާއެކު އުޅެވޭނެ ގޮތެއް ހަދާދޭން ކުރާ ކަމެއް. މަނިކުފާނުގެ ވެރިކަން ނިމެމުންދާ މިއަހަރު ރާއްޖޭގަ ޔޫއެސް ޑޮލަރު ގަންނަން ލިބޭ އެވްރެޖް އަގަކީ 8 ރުފިޔާ 90,000. 2026ގަ ޑޮލަރެއް 20 ރުފިޔާއަށް ލިބުނަސް އެއީ ނަސީބުވެރިއެއް. އަސާސީ ތަކެތީގެ އަގު ވަރަށް ބޮޑު. ރައީސް ތި ދޫކުރައްވަނީ ވަރުގަދަ އިޤްތިޞާދެއްކަމަށް ގަބޫލުފުޅު ކުރައްވަންތޯ؟ އަޅުގަނޑުގެ ވެރިކަން ނިމޭއިރު، ރާއްޖޭގެ އިޤްތިޞާދު ކުރިއެރުވޭނެ އެތައް ދޮރުތަކެއް މިވަނީ ހުޅުވިފަ. މަސްވެރިކަމަށް ބައްލަވާ. ސިލޯނަށް ހިކިމަސް އެކްސްޕޯޓް ކުރަމުން ދަނިކޮށް، 71ން ފެށިގެން ރާއްޖޭގެ މަހަށް އޮތް ފުރުސަތުތައް ހަނިކޮށްލީމަ، ވަރަށް ބޮޑު ހީނަރުކަމެއް ލިބުނު. އޭގެ ފަހުން ޖަޕާނުގެ ހޯކޯޔާ، ތައިލެންޑުގެ އައިސީޕީގެ ބޯޓުތައް ގެނެސްގެން، ސީދާ މަސްވެރިންގެ އަތުން ރޯމަސް ގަނެ ގަނޑުކުރެވޭނެ ގޮތްތައް ހަމަޖެއްސިއްޖެ. ދެން 72ގަ އަޅުގަނޑުމެން ޖަޕާނުގެ ބަޔަކާ ގުޅިގެން ދަޅުގަ މަސް ބަންދު ކުރެވޭނެ ގޮތް ހަދަން އެގްރިމެންޓެއްގަ ސޮއިކުރި. 77ގަ އެކަން މިވަނީ ހަގީގަތަކަށް ވެފަ. ބައްލަވާ، މޯލްޑިވްސް ޝިޕިން ލިމިޓެޑް. މިހާރުވެސް ދުނިޔޭގެ އެކި ތަންތާ ރާއްޖޭގެ 40އަށްވުރެ ގިނަ އާގުބޯޓު އޮންނާނެ. މި ސަރަހައްދުގަވެސް މިއަށްވުރެ ބޮޑު ޝިޕިން ލައިނެއް ނޯންނާނެ. ޓޫރިޒަމް މިއޮތީ ފެށިފަ. އިނގިރޭސިންގެ ދަށުން މިނިވަންކަން ހޯއްދެވުމުގެ ކުރިން، ރައީސް ހޯރާ ވިޔަފާރިވެރިންނާ ދެކޮޅަށް މަސައްކަތްކުރެއްވި. އެ މީހުންނަކީ ވޭތުވި ސަތޭކައެއްހާ އަހަރު ރާއްޖޭގެ ވިޔަފާރި ކޮންޓްރޯލް ކުރި މީހުން. އެއީ، ބޭރުގެ ދިދައެއް ނަގައިގެން ރާއްޖޭގަ ތިބި ބައެއް ނޫނަސް، ރާއްޖޭގެ ވިޔަފާރި އޮތީ އެމީހުންގެ ދަށުގަ. ލޭންދޭނާ ދަރަންޏާ އިމްޕޯޓާ އެކްސްޕޯޓާ އެމީހުންނަށް ދޫކޮށްލާފަ ބާއްވައިގެން މީ މިނިވަން ގައުމެކޭ ބުނާނީ ކިހިނެއްތޯ؟ ދަރަނީގެ އަޅުވެތިކަމެއްތޯ؟ ފަރުދާގެ ފުރަގަހުން އަޅުވާފަ އޮތް ކަސްތޮޅެއް. މީ އެމީހުން މާލޭގެ ނުފޫޒުގަދަ ބޭބޭފުޅުންނަށް ކޭން ފޮނުވި ވާހަކަ އަޅުގަނޑު ކީން. މަނިކުފާނަށް ފޮނުވި ކޭން އަނބުރާ ފޮނުވާލެއްވި ވާހަކަ ވެސް އަޑުއެހި. ތަބަކުގެ ކޮޅުން އަޅުގަނޑަށް ފެނުނީ ހިލިހިލާގަނޑެއް. އެހެން މީހުންގެ އަތުން ކައިގެން ބޮއެގެން އުޅޭ މީހާގެ އަމިއްލަ އަޑެއް ނޯންނާނެ. އަޅުގަނޑު ބޭނުންވީ ރާއްޖޭގެ ވިޔަފާރި ދިވެހިންގެ އަތްމަތީގަ އޮންނަން. އެހެންވީމަ، މިނިވަންކަން ހޯއްދެވުމުގެ މަސައްކަތް އަސްލު ފެށުނީ 1965ގެ މާ ކުރިން ދެއްތަ؟ އާދެ، ފުރަތަމަ ވިޔަފާރި، ދެން ސިޔާސަތު، އޭގެ ފަހުން ދިވެހި ދިދަ މިނިވަންކުރި. 1956ގަ ގަން 100 އަހަރަށް އިނގިރޭސިންނަށް ކުއްޔަށްދޭން އުޅުމުން އޭރުވެސް މަނިކުފާނު އެކަމާ ދެކޮޅު ހެއްދެވިކަމަށްވޭ. އޭރުގެ ވެރިންނަށް ފެނިވަޑައިގަތީ ފައިސާ، ރައީސަށް ފެނިވަޑައިގަތީ އަޅުވެތިކަން. 100 އަހަރަށް ދިނުމަކީ ކުއްޔަށް ދިނުމެއް ނޫން. އެއީ އިންސާނެއްގެ ހަޔާތަށްވުރެ ދިގު މުއްދަތެއް. ރައީސް، އެކަމަކު މި 1965ގަ މިނިވަންކަން ލިބުނު ފަހުން ވެސް އިނގިރޭސިން ގަމުގަ ތިބި ނޫންތޯ؟ ގަން އޮތީ ނުނިމި. ނުނިމިއޭތޯ؟ އެއްބަސްވުމުގަ އޮތް ބަހުރުވައިން މި ދެންނެވީ. 15 ޑިސެމްބަރު 86އާ ހަމަޔަށް ތިބެވޭ ގޮތަށް އޮތީ. އެކަމަކު، 29 މާޗު 76ގަ އެމީހުން އެކީ ފޭބީ. އެހެންވެގެން ރާއްޖޭގެ މިނިވަން ދުވަހަކީ 29 މާޗު ކަމަށް އަޅުގަނޑު ކަނޑައެޅީ. މިނިވަންކަމުގެ މި އެއްބަސްވުމުގެ ހަވަނަ މާއްދާގަ އޮންނަނީ، އޭގެ ކުރީގެ އެއްބަސްވުންތައް އެ ދުވަހުން ފެށިގެން ބާތިލްވީ ކަމަށް ދެއްތޯ؟ އޭގެ ފަހުން އިނގިރޭސިން އަޅުގަނޑުމެންނާ މުއާމަލާތް ކުރަން ޖެހުނީ މިނިވަން ވަކި ދައުލަތެއްގެ ގޮތުގަ. އެއީ އެންމެ މުހިއްމު ކަންތައް. ދެން ބާކީ ހުރި އެހެން ކަންކަން ހަމަޖެއްސުން އޮތީ ދެން އޭގެ ފަހަށް ބާއްވާފަ. 1977 ވަނަ އަހަރުގެ އޮކްޓޯބަރ މަހު މަނިކުފާނު ވިދާޅުވީ، ސޯވިއެޓް ޔޫނިއަނުން އައްޑުއަތޮޅު ގަމުގެ ކުރީގެ އާރްއޭއެފް ބޭސް ކުއްޔަށް ހިފަން މިލިއަން ޑޮލަރު ހުށަހެޅި ވާހަކަ. އާދެ، އެއީ ތެދު ވާހަކައެއް. ޔޫއެސްއެސްއާރުން ބުނިކަމަށް ޚަބަރުތަކުގަ ފެންނަނީ އެއީ އިންޑިއާ ކަނޑުގަ އުޅޭ ރަޝިޔާގެ މަސްބޯޓް ފަހަރު މަރާމާތު ކުރަން ބޭނުން ކުރަން ކަމަށް. ގަން މި އޮންނަނީ ޑިއޭގޯ ގާސިއާއާ އުތުރުން އެންމެ 200 ވަރަކަށް މޭލު ދުރުގަ. ގަމަކީ އާދައިގެ ރަށެއް ނޫން. އެއީ އެކަމަކު އޭރު ވަރަށް ބޮޑު އަގެއް ނޫންތޯ؟ ކީއްވެތޯ އިންކާރު ކުރެއްވީ؟ ބައެއްކަހަލަ ފައިސާއަކީ އަޅުވެތި ކަމެއް. ދުނިޔޭގެ އެންމެ ބޮޑު އެއް ބާރުން ރާއްޖޭގެ ރަށެއް ކުއްޔަށް ހިފަން މަނިކުފާނު ބޭނުންފުޅު ނޫނީ. ދިވެހިރާއްޖެއަކީ ވަކިފަރާތަކަށް ނުޖެހޭ ޤައުމެއް. އެއީ ހަމައެކަނި ލިޔުމުން ދައްކަން ބޭނުންވާ ކަމެއް ނޫން. ޢަމަލުން ވެސް އެކަން ދައްކަން ޖެހޭ. ދުނިޔޭގެ ބޮޑެތި ބާރުތަކުގެ ދޭތެރޭގަ ފިތި ބާރުވާ ވަރަށްވުރެ މާ ކުޑަކުޑަ ތަނެއް މީ. ކުޑަކުޑަ ގައުމަކުން ދުނިޔޭގެ އެންމެ ބޮޑު އެއް ބާރަށް ނޫނެކޭ ބުނުން. ދުނިޔެއަށް އަޅުގަނޑުމެންނަކީ ފައިސާއަށް ގަނެވޭ ބައެއްކަން އެނގޭ ހިސާބުން މި ގައުމެއް ނޯންނާނެ. ދެން ހިންގަވާ ތިނަދޫގެ ވާހަކަ ދައްކާލަމާ. 62ގެ ރައީސް އެރަށް ފަޅުކޮށްލެއްވި. އެތައް އާއިލާއަކަށް ވަރަށް ބޮޑެތި ނިކަމެތިކަމާ އަނިޔާ ލިބުނު. ޔުނައިޓެޑް ސުވަދީ ރިޕަބްލިކް ވަނީ ދިވެހި ސަރުކާރަށް ކޮންމެ ގޮތެއް ވިޔަސް ގޮން ޖަހާފަ. އެކަމަކު، 2026ގަ ގިނަ މީހުން މިކަން ހަނދާން ކުރަނީ، މަނިކުފާނު ރަށެއްގެ މުޅި ރައްޔިތަށް ގަނޑުކޮށްދެއްވި ބޭއިންސާފުވެރި އަދަބެއްގެ ގޮތުގަ. ކުށެއް ނެތް އެތައް ބަޔަކަށް ބޮޑެތި އަނިޔާޔާ ނިކަމެތިކަން ލިބޭ ގޮތަށް، އެގޮތަށް އެކަން ކުރެއްވީ އެއީ އެހެން މީހުން ބިރުގަންނަން ކުރެއްވި ކަމެއްތޯ؟ އަޅުގަނޑަށް ފެނުނީ ގައުމު ބައިބައި ކުރަމުން ގެންދާ މަންޒަރު. ކޮންމެ ސަރަހައްދަކީ ވަކި ދައުލަތަކަށްވެގެން މި ކަހަލަ ކުޑަކުޑަ ގައުމެއް ދެމިއޮންނާނީ ކިހިނެއްތޯ؟ އެކަން ހުއްޓުވީ. ތި ވިދާޅުވީ އެކަމުން ގައުމަށް ލިބިދާނެ ދެރައެއްގެ ވާހަކަ. އެކަމަކު ކުށެއް ނެތް އެތައް ބަޔަކަށް ލިބުނު ބޮޑެތި އަނިޔާތަކުގެ ވާހަކައިން އެއްވެސް އެއްޗެއް ވިދާޅެއް ނުވަމެއްނު. އެއީ އަޅުގަނޑުގެ ޖަވާބަކީ. ތެދުފުޅެއް، ވަރަށް ގިނަ ބަޔަކަށް ދެރަ ގޮތްތައް ދިމާވި. އެކަންކަން ހިންގާ ރާވަން ހުރި މީހެއްގެ ހައިސިއްޔަތުން އަޅުގަނޑު އޭގެ ޒިންމާ ނަގަން. ހިނގި ބައެއް ކަންކަމާ މެދު ހިތާމަ ކުރަން. އެކަމަކު، ގައުމުގެ އެއްބައިވަންތަކަން ހިފަހައްޓަން އެޅުނު އެއްވެސް ފިޔަވަޅަކާ މެދު ދެރައެއް ނުވަން. ގައުމު ކިތަންމެ ކުޑަޔަސް، ބޭރުގެ ބާރުތަކުން އައިސް އަޅުގަނޑުމެންގެ މިނިވަންކަމާ ކުޅޭކަށް ފުރުސަތެއް ނުދެވޭނެ. ދެކުނުގެ ބަޣާވާތް ކާމިޔާބު ނުވީމަ، އިނގިރޭސިން އަބްދުﷲ އަފީފަށް ހިމާޔަތްދީ ސީޝެލްސްއަށް ގެންދިޔައީ. އެކަން މަނިކުފާނަށް އެނގިވަޑައިގަތީ އޭނަ ރާއްޖޭން ގެންދިޔަ ފަހުން. އެއީ ދިވެހި ސަރުކާރުގެ ހުއްދަ ނެތި އިނގިރޭސިން ކުރި ކަމެއްތޯ؟ އާދެ، މިރާއްޖޭގަ ސަރުކާރެއް އޮއްވާ، އެ ސަރުކާރަށް ސިއްރުން ދިވެހި ރައްޔިތުން ގައުމުން ބޭރަށް ގެންދިޔުމަކީ އެއްގޮތަކަށްވެސް ގަބޫލު ކުރެވޭ ކަމެއް ނޫން. ބައްލަވާ، އެކަމަށް އިނގިރޭސިންގެ ޖަވާބަކީ ދިވެހިރާއްޖެ އޭރުވެސް އޮތީ އިނގިރޭސިންގެ ހިމާޔަތުގެ ދަށުގައޭ. ތިހެން ވީމާވެސް އިނގިރޭސިންގެ އަތުން ރާއްޖެ މިނިވަން ވާން ޖެހޭނުންތޯ؟ މިނިވަންކަން ނޫން ގޮތެއް ނެތްކަމަށް ނިންމެވީ އެހިސާބުންތޯ؟ ނޫން، އެހިސާބުން މިނިވަންކަން ހޯދުން އަވަސްކުރުން ނޫން ގޮތެއް ނެތްކަން އެނގުނީ. 1975 ވަނަ އަހަރު މާޗް މަހު މަނިކުފާނު ވަނީ އޭރުގެ ބޮޑުވަޒީރު އަޙްމަދު ޒަކީ މަގާމުން ވަކިކުރައްވާ ހައްޔަރު ކުރައްވާފަ. ރަސްމީކޮށް އާންމުކުރެއްވި ސަބަބަކީ މަގާމުގެ ނުފޫޒު ނަހަމަ ގޮތުގަ ބޭނުން ކުރެއްވުމާ ވަކި ބަޔަކަށް ތަފާތު ކުރުން ގެންގުޅުއްވާ ވާހަކަ. އެކަމަކު މީހުން ބުނަނީ ހަގީގަތަކީ ޒަކީގެ މަގުބޫލުކަން މާ ބޮޑުވީއޭ، ނުފޫޒު ގަދަވީއޭ. ޒަކީ ވަކިކުރެއްވީ މަނިކުފާނު މަގާމުގަ ހުންނެވުމަށް ޒަކީއަކީ ނުރައްކަލަކަށް ވެގެންތޯ؟ ދައުލަތް ހިންގުމުގަ ދިމާވާ މައްސަލަތައް ހައްލުކުރެވިދާނެ. އެކަމަކު، ގައުމު ބައިބައިވާން ދޫކޮށެއް ނުލެވޭނެ. އޭރުން ދެން އެކަން ބަދަލުކުރަން ވަރަށް ދަތިވާނެ. މިހާ ކުޑަކުޑަ ތަނެއްގަ އެކަހަލަ ބައިބައިވުމެއް އުފެދިއްޖިއްޔާ، އެކަން ހަމައެކަނި ކޮޓަރިއެއްގެ ހަތަރު ފާރު ތެރޭގަ އޮވެދާނެ ކަމަށް ބަލާކަށް ނުވާނެ. މާނަޔަކީ ޒަކީއަކީ މަނިކުފާނަށް އޮތް ނުރައްކަލަކަށް ވީއޭ. ނޫން، ނުރައްކާވީ އަޅުގަނޑު ގައުމު ހިންގަން ބޭނުންވާ އުސޫލުތަކަށް. އަޅުގަނޑުމެން ޒަމާނުގަ އެންމެ ގިނައިން މީހުން ދައްކާ އުޅޭ ވާހަކަޔަކީ މަނިކުފާނު ބިންގާ އަޅުއްވާ ފެއްޓެވި މަޝްރޫޢުތަކާ ބެހޭ ވާހަކައެއް ނޫން. މީހުން ސުވާލު ކުރަނީ މަނިކުފާނުގެ ވެރިކަމަށްޓަކާ ދިވެހިން ދެއްކި އަގަކީ ކޮބާތޯއޭ؟ ސިޔާސީ ބަންދުތައް، އަރުވާލުން، ޖަލަށްލުން، ތިނަދޫ މައްސަލަ، އަޙްމަދު ޒަކީ، ސިޔާސީ އިދިކޮޅު އެއްވެސް އަޑަކަށް ފުރުސަތު ނުދެއްވުން. ޤައުމެއް ތަރައްޤީ ކުރެވޭނީ ރައްޔިތުންނަށް ބިރުދައްކާފަ ބައިތިއްބައިގެންތޯ؟ ނޫން ނޫން، މީހުންނަށް ބިރުދެއްކުމަކީ އެއްގޮތަކަށްވެސް ސިޔާސަތެއް ނޫން. އެކަމަކު، ގައުމުގަ ހަމަޖެހުން ގާއިމުކޮށްފަ ބާއްވަން ދައްކަންޖެހޭ އަގެއް އޮވެދާނެ. ރައީސް ވަރަށް އަޑުއަހާލަން ފަސޭހަ ގޮތަކަށް ތި ވާހަކަ ތި ދޮވެ ސާފުކޮށްލެއްވީ. ނޫން، އެއީ ދޮންނަންޖެހޭ ވާހަކައެއް ނޫން. ރައީސް ގަބޫލު ކުރައްވަންތޯ ގޯސްތަކެއް ހިނގި ކަމަށް؟ އަޅުގަނޑު ޒިންމާ ނަގަން. ވެލާނާގޭ އިބްރާހިމް ދީދީގެ ވާހަކަވެސް އެއީ ވަރަށް އެހެން ކަހަލަ ވާހަކައެއް ދެއްތޯ؟ އެއީ މަނިކުފާނުގެ ބޮޑުބޭބެ. އެކަމަކު ހަގީގަތުގަ މަނިކުފާނުގެ ބައްޕައެއްގެ މަގާމުގަ ހުންނެވި ބޭފުޅެއް. މީހުން ބުނަނީ ރައީސް އިބްރާހިމް ދީދީ ސިލޯނަށް އަރުވާލައްވާފަ ޕާސްޕޯޓް އަތުލެއްވީ ކަމަށް. ތެދެއްތޯ؟ ނޫން، އެއްވެސް ހަގީގަތެއް އޮތް ވާހަކައެއް ނޫން. ކޮޅުނބަށް ވަޑައިންނެވީ އަމިއްލަ އިޚްތިޔާރުގަ. މިހާރުވެސް އެމަނިކުފާނު މުސާރަޔާ ކާރަކާ ޑްރައިވަރަކާ ހަމަޖައްސާފަ ހުންނާނެ. އެނބުރި ވަޑައިނުގެން ހުންނަވަނީވެސް އަޅުގަނޑު އެއްޗެއް ދަންނަވާނެއް ނޫން. އަޅުގަނޑު އުޅެ ބޮޑުވީ އިބްރާހިމް ދީދީ އަރިހުގަ. ހަގީގަތް ނޭނގޭ މީހުން ކޮންމެފަދަ ވާހަކައެއް ވެސް ދައްކަފާނެ. މަނިކުފާނު ރާއްޖޭގެ ބޮޑު ގަނޑުވަރު ތަޅާލެއްވި. އެއީ 16 މާޗް 1963ގަ. ޓްރެކްޓަރު ބޭނުންކޮށްގެން ގަނޑުވަރުގަ ހުރި ބޮޑެތި ހިރިގާ ފާރުތައް ދަމާ ވައްޓާލި. މުޅި މާލޭ ބިންގަނޑަށް ގުޑުން އަރައިގެން ދިޔަ ކަމަށް މީހުން ބުނޭ. ގަދީމީ ދިވެހިރާއްޖެ އޭރުވެސް އޮތީ ވެއްޓިފަ. އަޅުގަނޑު ކުރިހާވެސް ކަމަކީ މީހުންނަށް އެކަން ފެންނާނެ ގޮތް ހެދީ. މަނިކުފާނު ހަމައެކަނި ބޮޑުގަނޑުވަރު ތަޅާލެއްވިއެއް ވެސް ނޫން. 1968 ވަނަ އަހަރު މަނިކުފާނު ރާއްޖޭގެ ޒަމާންވީ ރަސްކަން ނިމުމަކަށް ގެންނަވާ ޖުމްހޫރިއްޔަތަކަށް އަނެއްކާ ބަދަލުކުރެއްވީ. މީ ޑިމޮކްރަސީ ގެންނަވަން ކުރެއްވި ކަމެއްތޯ ނޫނީ، ހުރިހާ ވާދަވެރިންނަށް ގޮންޖަހާފާނެ ނިޝާނެއް ވިޔަސް ނައްތާލެއްވަން ކުރެއްވި ކަމެއްތޯ؟ ޖުމްހޫރިއްޔަތަކަށް ތަޚުތުގެ ކުރިމަތީގަ ކަކޫ ޖަހައިގެނެއް ނޯވެވޭނެ. ތެދެއް، ރަސްކަމުގެ އިއްޒަތް އޮތް. އެކަމަކު ކުރިމަގެއް ނެތް. ބައެއް ކަހަލަ ނިޝާންތައް ދޫކޮށްލައިފިއްޔާ، އެއީ ފަހުން ހަތިޔާރަކަށް ބަދަލުވެދާނެ. އެއީ ދިވެހިން އަލުން ދާން ބޭނުންވާ މިސްރާބެއް ނޫނޭ. ރައީސް، އަޅުގަނޑުމެން ޒަމާނުގަ ވަރަށް ގިނަ މީހުން ގަބޫލުކުރާ ގޮތުގަ ގަނޑުވަރު ތަޅާލެއްވުމަކީ ރައީސް ކުރެއްވި އެންމެ ގޯސް ކަންތައް. ތީ ވަރަށް ގިނައިން ދިމާވާ ގޮތެއް. އަހަރުތަކެއް ފާއިތުވީމަ، ދެން ފަސްއެނބުރި ކަންކަން ހިނގާދިޔަގޮތް ބަލާއިރު ފެންނާނީ، އެވަގުތާ ހާލަތުގަ އެތާ ތިބެގެން މަންޒަރު ބެލި މީހުންނަށް ފެނުނު ގޮތަކަށް ނޫން. ރިގްރެޓް ކުރައްވާ ކަމެއްތޯ އެއީ؟ ރިގްރެޓަކުން އެ ފާރުތަކެއް އަލުން ބިނައެއް ނުކުރެވޭނެ. މަނިކުފާނުގެ ވެރިކަމުގެ ފަހު އަހަރަކީ ދެން ވަރަށް އުނދަގޫ އަހަރަކަށް މިވީ ދެއްތޯ؟ 119 ރަށަށް ކޮލެރާ ފެތުރުނު. 11 ހާހަށްވުރެ ގިނަ މީހުންނަށް ބަލި ޖެހުނު. މަނިކުފާނު ގަލޮޅު ދަނޑުގަ ވަރަށް ގިނަ ވަގުތު ހޭދަ ކުރައްވާ، ކޮލެރާއާ ދެކޮޅަށް ކުރެވުނު ކަންތައްތައް ވަރަށް ގާތުން ބައްލަވަމުން ގެންދެވި. އާދެ، އެތައް ބަޔަކު މަރުވި. ބަލިމަޑުކަމަކީ ސިޔާސީ ކަންކަމަށް މަޑުކުރާނެ އެއްޗެއް ނޫން. މި ހިނގާ އެންމެ ފަހު އަހަރު ރައީސް ވަނީ ޓެލެވިޒަން މޯލްޑިވްސް އުފައްދަވާފަ. އާއްމުންގެ ކުރިމައްޗަށް ނުކުމެވަޑައިގެން އުޅުއްވަން ބޭނުންފުޅު ނުވާ ބޭފުޅަކު ޓީވީ ތައާރަފް ކުރެއްވީ ކީއްވެގެންތޯ؟ ގައުމަކަށް ގައުމުގެ އަމިއްލަ ސޫރަ ފެންނަން ޖެހޭ. އަންނަ ބަދަލުތައް ރެކޯޑް ކުރެވެން ޖެހޭ. އަންނަން އޮތް ޖީލްތަކަށް ފެންނަން ޖެހޭ. އަޅުގަނޑު ކެމެރާގެ ކުރިމައްޗަށް އަރަންވެގެން ކުރި ކަމެއް ނޫން. އަދި މުވާސަލާތީ ކަންކަން ވެސް ފަތުރުވެރިކަމާއެކު ބައިނަލްއަޤްވާމީ ފޯނުގެ ހިދުމަތް ފެއްޓެވި. ކޭބަލް އެންޑް ވަޔަލެސް ރާއްޖޭގަ މަސައްކަތް ކުރަން ފަށައިފި. މިދިޔަ އަހަރު، 77 ވަނަ އަހަރު، ފުރަތަމަ ފަހަރަށް ސެޓެލައިޓް އާތް ސްޓޭޝަނެއް މެދުވެރިކޮށް، މާލެއާ ބޭރު ދުނިޔެއާ ގުޅާލައްވައިފި. ޖަޒީރާ ރަށެއްވިއްޔާ މި އޮންނަނީ ވަށާގެ މޫދު. ވަރަށް އެކަހެރިކޮށް. އަޅުގަނޑު ބޭނުންވީ އެ އެކަހެރިކަން ނައްތާލަން. ރައީސް ވަނީ ރާއްޖެއަށް ޓެލެކްސް މެޝިން ގެންނަވާފަ. އޭގަ ތާނަ ބޭނުމެއް ނުކުރެވޭ. އެކަމަކު، އެކަމާ ގުޅިގެން، 76ގަ ރައީސް ނިންމެވީ ސަރުކާރުން ދިވެހި ބަސް އިނގިރޭސި އަކުރުން ލިޔަން ފަށަން. ފަހުން ބައެއް މީހުން އެއަށް މާލޭ ލެޓިން އެހެން ވެސް ކިޔާ، އަނެއްބަޔަކު ނާސިރީ ލެޓިން އެހެން ވެސް ކިޔާ. ގިނަ ބަޔަކު ދެކެނީ އެއީ ސަގާފަތާ ދިވެހި ބަހަށް ދެއްވި ވަރަށް ބޮޑު ގެއްލުމެއް ކަމަށް. ޓެލެކްސް މެޝިން ވާހަކަ ދައްކަނީ އިނގިރޭސި އަކުރުން. ސަރުކާރުގެ ހުރިހާ ލިޔުންތައް ދިވެހި ބަހުން އެކަމަކު އިނގިރޭސި އަކުރުން ލެޓިނުން. އެހެން ލިޔެލީމަ އެކަން ހައްލުވި. ބައެއްފަހަރަށް އަވަސްކޮށްލަން އުޅުމުގެ ތެރޭގަ އަމިއްލަވަންތަކަމަށްވުރެ ފަސޭހަ ގޮތަށް އިސްކަން ދެވޭގޮތް ވޭ. ރައީސް ވަނީ ފުރަތަމަ ފަހަރަށް ދިވެހިރާއްޖޭގަ ޓޫރިޒަމްގެ ދޮރު ހުޅުވާލައްވާފަ. އަލިފްދާލުގެ ތަޖުރިބާކާރުން އެކަމަކު މިކަން ދިރާސާ ކުރުމަށްފަހު ބުނެފަވަނީ، ރާއްޖެއަކީ އެއްގޮތަކަށް ވެސް ޓޫރިޒަމަށް ކަމުދާ ގައުމެއް ނޫނޭ. ބޭރުގެ މާހިރުން އޭރު އައިސް ބެލީ، މުވާސަލާތީ ޚިދުމަތާ، ރާއްޖެއަށް ދަތުރުފަތުރު ކުރުމުގެ ދަތިކަމާ، ބޭންކިން ޚިދުމަތާ، ސިއްހީ އިމަޖެންސީއެއްގަ ރާއްޖޭން ލިބެން ހުރި ފަރުވާޔާ، ދެން ގެސްޓުން އައިސް ތިބޭނެ ތަންތަން ނެތުމާ، އެމީހުންނަށް ބޭނުންވާ ކެއުމާ، ދެން މިހެން ހުރި ކަންކަން. އެއީ ހައްލު ނުކުރެވޭ ކަހަލަ ކަންކަމެއް ނޫން. އެމީހުންނަކަށް ހަމަ އެއްގޮތަކަށްވެސް ނުފެނުނޭ އަޅުގަނޑުމެންނަށް މި ފެންނަ ރީތި މޫދާ ދޮންވެއްޔާ ކަނޑުގެ މުއްސަނދިކަމެއް. ފުރުސަތަކީ ތަބަކެއްގެ މަތީގަ ގެނެސް ވެދުމަށް އަރުވާ އެއްޗެއް ނޫން. ފުރުސަތަކީ ހޯދަން ޖެހޭ އެއްޗެއް. ބޭރު މީހުންނަށް ރާއްޖޭގެ ރީތިކަން ދައްކާލެވިއްޖިއްޔާ، އެމީހުން ނާހެން ނުދާނެ. ބާކީ ހުރި ކަންކަން އަޅުގަނޑުމެންނަށް ހަމަޖެއްސޭނެ. ހުޅުލޭ އެއާޕޯޓަށް ގެންނެވި ބަދަލުތަކުގެ ސަބަބުން ދުނިޔެއާ ރާއްޖެއާ ދޭތެރޭގަ އޮތް ދުރުމިން ކައިރިވެގެން ދިޔަ. އޭގެ ސަބަބުން ކުރިމަގުގަ ވާނެ ގޮތް މަނިކުފާނަށް އޭރުވެސް އިހުސާސް ކުރެއްވުނުތޯ؟ އެކަހެރިވެގެން ތިބުމަކީ ކުރިއެރުން ލިބޭނެ ކަމެއް ނޫން. ކުޑަ ޖަޒީރާ ގައުމަކަށްވިޔަސް ވަދެ ނުކުމެ ވާނެ ޒަމާނީ ދޮރޯއްޓެއް ބޭނުންވާނެ. އަޅުގަނޑުމެން ޒަމާނުގަ އެ ދޮރޯއްޓަށް ދީފަ އޮންނަ ނަމަކީ މަނިކުފާނުގެ އާއިލީ ނަން ވެލާނާ. މަނިކުފާނާ އެ ނަމާ މެދު އެއްވެސް އެއްޗެއް ނޭނގި ތިބެ، މިލިއަނުން މީހުން އެ ދޮރުން ވަދެ ނުކުމެ އެބަ ވޭ. މިކަމާ ދެރަފުޅުވޭތޯ؟ ތިހާ ގިނަ މީހުންނަށް ހުޅުލޭ އެއާޕޯޓުން ދަތުރުކުރެވޭނަމަ، އޭގެ މާނަޔަކީ އެ މަސައްކަތް ކާމިޔާބު ވިއްޔޭ. އަދި އެއާ މޯލްޑިވްސް ގައުމުގެ ފުރަތަމަ އެއާލައިން. އަޅުގަނޑުމެން ގުޑާނުލާ އަތިރިމަތީގަ ތިބެގެން ވާނެ މޮޅެއް ނޯންނާނެ. ދޯނިފަހަރުވެސް ބޭނުންވޭ. ހަމަ އެގޮތަށް މަތިން އުދުހޭނެ ފިޔަގަނޑެއްވެސް ބޭނުންވޭ. ރޭޑިއޯވެސް ފުރަތަމަ މާލޭ ރޭޑިއޯގެ ގޮތުގަ މަނިކުފާނު ފެއްޓެވި. ދެން އެއީ އޭރު އަޅުގަނޑަށް ހީވަނީ ރައީސް ހުންނެވީ ބޮޑުވަޒީރަކަށްހެން. މިހާރު މިވަނީ ރޭޑިއޯ މޯލްޑިވްސްއަށް ބަދަލު ކުރައްވާފަ. ކިތަންމެ ދުރުދުރުގަ ބެހިފައި ރަށްތަކެއްގަ އުޅުނަސްވެސް، އެންމެންގެ ކަންފަތަށް އެއް އަޑެއް އިވޭނީ އޭރުން. އެންމެންނަކީ ވެސް އެއް ގައުމެއްގެ ބައެއްކަން ހަނދާންކޮށްދެވޭނީ ވެސް އޭރުން. 1978ގަ ދައުލަތުގެ އާމްދަނީގެ ތިންބައިކުޅަ އެއްބައި ހިއްސާކުރި މޯލްޑިވްސް ޝިޕިން ލިމިޓެޑް 80ގެ އަހަރުތަކުން ފެށިގެން ދަށަށް ދަމުން ދަމުން ގޮސް މިހާރު އެ ކުންފުންޏެއް ނެތް. ދެން 2026ގަ މުޅި އިޤްތިޞާދުގެ 60%އަށްވުރެ ބޮޑު އަދަދެއް ވަނީ ޓޫރިޒަމާ ގުޅިފަ. ވަޒީފާ ގުޅޭ ކޮންމެ ހަތަރު މީހަކުން ކުރެ ތިން މީހެއްގެ ވަޒީފާ ވެސް ގުޅިފަ އޮތީ ޓޫރިޒަމާ. ތިހެން ކަމަށް ވަންޏާ، ތި ޒަމާނުގެ މީހުން ވަރަށް ބޮޑަށް ސަމާލުވާން ވާނެ. އަޅުގަނޑު ގޭގެ ދޮރު ހަރުކޮށް ހުޅުވައިދިނީ. ގެ ވިއްކައެއް ނުލަން. ޓޫރިޒަމަކީ އެއް ތަނބު. އެއީ މުޅި ފުރާޅެއް ނޫން. މަސްވެރިކަމާ، ޝިޕިންއާ، ވިޔަފާރިއާ، މުވާސަލާތީ ކަންކަމަކީ ހަމައެކަނި ޒީނަތަކަށް ކޮށްލާފަ ހުރި ކަންކަމެއް ނޫން. އެންމެ ވަސީލަތަކުން އާމްދަނީ ހޯދާ ގައުމަކީ އެންމެ ތޫފާނެއްގެ ޝިކާރައަކަށް ވެދާނެ ގައުމެއް. އަޅުގަނޑު ބޭރުގެ ނޫހަކުން ދުށިން މަނިކުފާނުގެ ދަތްޕުޅެއްގަ ރިއްސުމުގެ ސަބަބުންނޭ މިނިވަން ދުވަސް ޖުލައި މަހުގެ 26 ކަމުގަ ހަމަޖެހުނީ. އެއީތޯ ވީ ގޮތަކީ؟ އޭރު މާލޭގަ ދަތުގެ އެއްވެސް ޑޮކްޓަރަކު ނެތިގެންތޯ ރައީސް މި ސިޒޯނަށް ވަޑައިގަތީ؟ ތާރީޚު އެއީ ދެން މާ ފޫހި އެއްޗެއް ކަމަށް ވެއްޖިއްޔާ، ދަތެއްވެސް އެއަށްވުރެ ބޮޑަށް މަޝްހޫރު ވެދާނެތާ. އަޅުގަނޑު އޭރު ހުރީ ދަތުގަ ރިއްސާތީ އުނދަގޫވެފަ. މާލޭގަ ދަތުގެ ޑޮކްޓަރެއް ނެތޭ. އެއީ އޭރުގެ ހާލަތު. ތަމްރީނު ދީފަ ތިބި މީހުންތަކެއް ނެތް. މިކަހަލަ ކަންކަން ބައިވަރު. ގައުމެއް ބިންގަލުން ފެށިގެން ބިނާކުރަން ޖެހުނީ އެހެންވެ. މަނިކުފާނުގެ ފަހުން އައި ސަރުކާރުން 80ގެ އަހަރުތަކުގަ މަނިކުފާނުގެ މައްޗަށް ބޭރުގެ ކުލީ ސިފައިން ބޭނުންކޮށްގެން ވެރިކަން ވައްޓާލަން އުޅުއްވި ކަމުގެ ތުހުމަތު ކުރައްވާނެ. މަނިކުފާނުގެ އެކަހަލަ ރޭވުމެއް އެބަ އޮތްތޯ؟ އަޅުގަނޑު ވެރިކަމުން ދުރަށް މިދަނީ އަމިއްލަ އިޚްތިޔާރުގަ. މީހަކު އަޅުގަނޑު ވެރިކަމުން ބާލާކަށް އުޅޭތީކީ ނޫން. ތިހާ ބޮޑަށް ވެރިކަން ބޭނުންވެގެން އުޅޭ މީހަކު ނަމަ، އެކަން ލިބިފަ އޮއްވާ އަމިއްލައަށް ދޫކޮށްލާފަ ދާނެތޯ؟ ތި ވާހަކަ ދެއްކި ބަޔަކަށް ތީގެ މަގްސަދު އިނގޭނީ. މަނިކުފާނަށް ދެން އަންނަ ސަރުކާރުން ހަމައެކަނި ތުހުމަތުތަކެއް ކުރަނީއެއް ނޫން. މަނިކުފާނުގެ މައްޗަށް ޣައިރު ހާޒިރުގަ ހުކުމް ވެސް ކުރާނެ. މާލޭގަ ހުރި މަނިކުފާނުގެ އެތައް ގެދޮރެއް ވެސް ނަގާނެ. އެކަމަކު، ދެން އަންނަ ސަރުކާރާ މެދު މަނިކުފާނުގެ އިތުބާރު އޮތްކަމަށް އަޑުއިވޭ. އެއީ ރަނގަޅަށް ނުވިސްނަވާ ކުރެއްވުނު ކަމެއްތޯ؟ ވެރިކަމުގެ ބޭނުމުގަ ބަޔަކު ކޮށްފަ ނުކުރާނެ ކަންކަން އަޅުގަނޑަށް އޮޅިފައެއް ނެތް. އެހެންވިޔާ އެކަން އެހެން ހިނގާފާނެ ކަމަށް ބައްލަވަނީތޯ؟ އަލަށް ވެރިކަމާ ހަވާލުވާ ބަޔަކު ވަރަށް ގިނަ ފަހަރަށް ކުރީގެ ވެރިމީހާޔަކީ ދުޝްމަނަކަށް ހަދަން ބޭނުންވާނެ. އެހެން މީހަކު އެޅި ބިންގަލެއްގެ މަތިން ވާރުތަވާ ވެރިކަމެއްގަ އޮންނާނީ ދެގޮތް. ބިންގާ އެޅި މީހާއަށް ތައުރީފް ކުރުން، އެހެން ނޫނީ އެއީ ދުޝްމަނެއްކަމަށް ދެއްކުން. މި ދެ ގޮތުން އެންމެ ފަސޭހަ ގޮތަކީ ފަހުން މި ދެންނެވި ގޮތް. ކޮރަޕްޝަންގެ ތުހުމަތުތައް. މީހެއްގެ އެއްޗެއް އަތުލަންޏާ، އެކަން އެ ކުރަނީ އިންސާފުންކަން ވިސްނައިދޭން ކޮންމެސް ވާހަކަތަކެއް ދައްކާނެތާ؟ 1980ގެ އަހަރުތަކުގެ ސަރުކާރުން މަނިކުފާނު ސިންގަޕޫރުން އަނބުރާ ރާއްޖެ ގެންދަން މަސައްކަތް ކުރާނެ. އެކަމަކު ސިންގަޕޫރު ސަރުކާރުން އެކަމަކަށް އެއްބާރުލުމެއް ނުދޭނެ. ދެން 1990 ވަނަ އަހަރު، ޖުލައި މަހު، މިނިވަންކަމުގެ 25 ވަނަ އަހަރީ ދުވަހު މަނިކުފާނަށް އެ ސަރުކާރުން މާފް ދެއްވާނެ. އެކަމަކު، އެ މާފަށް ފަހުވެސް މަނިކުފާނު ހުންނަވާނީ ސިންގަޕޫރުގަ. ބައެއް ވާހަކަތަކުން އެނގޭ ގޮތުގަ މަނިކުފާނު އެނބުރި ވަޑައިގަތުމަށް ހުއްދަޔަކަށް އެދިވަޑައިގެންނެވި. އެކަމަކު، އެ ސަރުކާރުން އެއްވެސް ޖަވާބެއް ނުލިބުނު ކަމަށް ވަނީ. ތިގޮތް ރަނގަޅު ނޫންތޯ؟ ތި ފިލްމު ފަށަނީވެސް އަޅުގަނޑު ނެތި، ނިންމަނީވެސް އަޅުގަނޑު ނެތި. މަނިކުފާނާ މެދު ދިވެހިން ދެކެން އެދިވަޑައިގަންނަވަނީ ކޮން ގޮތަކަށްތޯ؟ މިނިވަންކަމުގެ ބަތަލްތޯ؟ ހުދުމުހުތާރު ވެރިއެއްގެ ގޮތުގަތޯ؟ ގައުމުގެ ތަރައްގީގެ ބާނީގެ ގޮތުގަތޯ؟ ތި ހުރިހާ ގޮތެއް ވެސް ރަނގަޅު. އަޅުގަނޑު ހޯދާދިނީ މިނިވަންކަމުގެ ވަސީލަތްތައް، ބިންގާތަކެއް. އެކަމުގެ ތެރޭގަ ލިބިފަ ހުރި ބައެއް ޒަޚަމްތައް ވެސް ގައުމުގަ ހުރެދާނެ. 2026 ވަނަ އަހަރުގެ ދިވެހިންނަށް މަނިކުފާނު ދެއްވާނެ މެސެޖަކީ ކޮބާތޯ؟ ސައިޒު ކުޑަވުމަކީ ބަޔަކު ބުނާހާ އެއްޗަކަށް ކިޔަމަން ވާންޖެހޭ އުޒުރަކަށް ނުހައްދަވާށޭ. ބޭރުގެ ބާރެއްކަމަށްވިޔަސް، ނުވަތަ ގައުމުގެ ވެރިޔަކު ނަމަވެސް، ރާއްޖެއަކީ އަމިއްލަ ނިންމުންތައް ނިންމޭ ވަރަށްވުރެ މާ ކުޑަ ދެރަ ނިކަމެތި ތަނެއްކަން ވިސްނައިދޭން ފުރުސަތު ނުދެއްވައްޗޭ. ރައީސްގެ ހަޔާތްޕުޅުގެ ބާކީ އޮތް ގާތްގަނޑަކަށް 30 އަހަރު ސިންގަޕޫރު އުޅުއްވާނީ ފޮތް ވިދާޅުވުމާ، ފިލްމް ބެއްލެވުމާ، ކޮމްޕިއުޓަރުގެ ކަންކަމާ، ހިސާބު އިލްމާ، ސްޓޮކް މާކެޓްގެ ތެރޭގަ. މުޅި ގައުމުގެ ސޫރަ ބަދަލުކޮށްލެވި ބޭފުޅަކަށް އެއީ ދެން އެއީ ހާދަ އެހެން ކަހަލަ ހިމޭން ދިރިއުޅުމެކޭ. ހިމޭން ދިރިއުޅުމަކީ އެއްގޮތަކަށް ވެސް ހުސްކަމެއް ނޫން. މަނިކުފާނު އަވަހާރަވާނީ 2008 ވަނަ އަހަރު ސިންގަޕޫރުގަ. ނަމަވެސް، ހަށިކޮޅު ރަސްމީ އިއްޒަތުގަ ރާއްޖެއަށް ގެނެވޭނެ. އެކަމަކު، ދިރި ހުންނަވާ ދެން ދުވަހަކުވެސް މަނިކުފާނު އެނބުރި ރާއްޖެއަކަށް ވަޑައެއް ނުގަންނަވާނެ. ކޮބާތޯ އިހްސާސަކީ؟ ފުރާނަ ނެތް މަސްގަނޑަކަށް މަރުހަބާ ކިޔަން ވަރަށް ފަސޭހަވާނެ. އެއީ ވާހަކަ ނުދެއްކޭނެތީތޯ؟ ނޫން، އެއީ އެ މަސްގަނޑުގެ ސަބަބުން ދިރިތިބި މީހުންނަށް ލަދުގަންނަން ޖެހޭނެ ކަމެއް ކުރިމަތިވުމުގެ ފުރުސަތު ކުޑަކަމުން. މި ހުރިހާ އަހަރުތަކަށް ފަހު ވެރިކަމުގެ އާރާ ބާރުން މަނިކުފާނު ދަސްފުޅުވީ ކޮން ފިލާވަޅެއް؟ ވެރިކަމުގެ ބާރަކީ ހަތިޔާރެއް. އެ ހަތިޔާރު ހިފަހައްޓައިގެން ހުންނަ މީހާގެ އަތްވެސް އެއިން ކެނޑޭނެ. ރައީސް، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. މީ 2026ގަ ބޭނުންކުރާ ދިވެހި ރުފިޔާ. ވެރިކަމަށް އާގޮތަކުން ބުޅި ބޯ ލުއްޗާ ނަސީމް. ވެރިކަމަށް އާގޮތަކުން ބުޅި ބޯ ލުއްޗާ ނަސީމް. ގުދުކޮށްފާ މަގުމަތިން ކަރުބުޑަށޭ ވެލި އެޅީ. ވެލާނާގެ ކަރުކުރު ބާސާ. ބަނޑުވަނީ ދިޔަލޭ ކެކިގެން އަރާ، ކުރާ ކަމެއް ކަމުނުދިޔަމަ. ވަގު ވަގަށް މޮހޮދޭ ގޮސް ޕިސްތޯލަ ކޮބާ ގެނާ. ވަގު ވަގަށް މޮހޮދޭ ގޮސް ޕިސްތޯލަ ކޮބާ ގެނާ. އެނގުނީތީ ތިޔަ އެތިން ކުފުރުވުމޭ ދެން މޮޅީ. ވެލާނާގެ ކަރުކުރު ބާސާ. ބަނޑުވަނީ ދިޔަލޭ ކެކިގެން އަރާ، ކުރާ ކަމެއް ކަމުނުދިޔަމަ. ސިކުނޑިން ބޯ ފުރިގެން މީދާކޭ އުނބުޖަހާ. ސިކުނޑިން ބޯ ފުރިގެން މީދާކޭ އުނބުޖަހާ. ފިކުރުން ވީ ދެޅިއަނުން ކަރުމަޅިއޭ ތިޔަ އެޅީ. ވެލާނާގެ ކަރުކުރު ބާސާ. ބަނޑުވަނީ ދިޔަލޭ ކެކިގެން އަރާ، ކުރާ ކަމެއް ކަމުނުދިޔަމަ. އެއްގޮތަށް ހައްދާފާ ސައްދާދުގެ ގަނޑުވަރާ. އެއްގޮތަށް ހައްދާފާ ސައްދާދުގެ ގަނޑުވަރާ. ކިއްލާވެސް ލޯމަތިން ވަކިވީތާއޭ މުޅިން. ވެލާނާގެ ކަރުކުރު ބާސާ. ބަނޑުވަނީ ދިޔަލޭ ކެކިގެން އަރާ، ކުރާ ކަމެއް ކަމުނުދިޔަމަ. ކަނޑުތަކާ ބިން ކާލާ ދިވެހިންނަށް ދޮގު ހަދާ. ކަނޑުތަކާ ބިން ކާލާ ދިވެހިންނަށް ދޮގު ހަދާ. ބަނޑުގާވާ މަސް ހަރާމް ކަނޑަމާހޭ ކަތިވަޅިން. ވެލާނާގެ ކަރުކުރު ބާސާ. ބަނޑުވަނީ ދިޔަލޭ ކެކިގެން އަރާ، ކުރާ ކަމެއް ކަމުނުދިޔަމަ. ބުޑުކޮޅަށް ބާނާގެން ކަނޑިޔާ އަދި ލޮންސިޔާ. ބުޑުކޮޅަށް ބާނާގެން ކަނޑިޔާ އަދި ލޮންސިޔާ. ކިޑްނީ ލާ ޓޭކަހާ އެތެރޭ ހުރި ވައިގުޅިން. ވެލާނާގެ ކަރުކުރު ބާސާ. ބަނޑުވަނީ ދިޔަލޭ ކެކިގެން އަރާ، ކުރާ ކަމެއް ކަމުނުދިޔާމާ. ކަމަކާ އުޅެގެން ވާނެ ނަމަ ވީހޭ ދިމާ. ކަމަކާ އުޅެގެން ވާނެ ނަމަ ވީހޭ ދިމާ. ހަމަލާގާ ނާސިރަށް ބޮޅެކޭ ލިބުނީ މުޅިން، ވެލާނާގެ ކަރުކުރު ބާޝާ. ބަނޑުވަނީ ދިޔަލޭ ކެކިގެން އަރާ، ކުރާ ކަމެއް ކަމުނުދިޔާމަ. އެނބުރެނީ މުދުނާ ދެލޮލޭ އަރާ، ވެލާނާގެ ކަރުކުރު ބާޝާ.